นี่คือภาพถ้ำโพงู บ้านเต่างอย พญาเต่างอยในหม่องนี้อยู่ทางเทิง ใต้ลงไปนี่ก็เป็นหม่องพญาเต่างอย ในหม่องเขาเจ้ามาเอาเหรียญพญาเต่างอยลงไป นี่เป็นทางเทิงเลยตัวนี้ ภาพทางเทิงของบริเวณน้ำพุบ้านเต่างอย หรือว่าพญาเต่างอยในหม่องนี้ ตอนเช้ามื้อนี้พามาเบิ่งความสวยงามของไหล่น้ำพุบ้านเต่างอย หรือว่าน้ำพุบ้านเต่างอยละหม่องนี้ ฝั่งพุ้นก็มีควายเด้ ควายกำลังกินหญ้าเด้ ฝั่ง ควายกำลังกินหญ้าเด้ ควายสี่ตัวเด้ กินหญ้า ฝั่งพุ้นมีควายสี่ตัวเด้ ฝั่งพุ้นก็คือเป็นฝั่งของบ้านเต่างอยเด้ บ้านเต่างอยละฝั่งพุ้น หม่องนั้นมีสามตัวเด้ ควาย ควายสามตัวกำลังกินหญ้าอยู่ สามตัว สี่ตัวพู้นแล้ว ห้าตัวทั้งหมดแล้ว มีห้าตัวเด้ ควายมีห้าตัว ควายน้อยก็มีเด้ ควายน้อยมีตัวหนึ่งเด้ กินหญ้าอยู่บริเวณน้ำพุบ้านเต่างอยนี่ อยู่ทางเทิงพญาเต่างอย พญาเต่างอยทางใต้เด้ ผู้ข้ายังไปบ่ฮอด แต่ว่าหม่องนี้เป็นสถานที่ท่องเที่ยวของบ้านเต่างอยละหม่องนี้ มีต้นไม้ร่มรื่นคักเด้ บรรยากาศ มีห้องน้ำเด้ ห้องน้ำหลายห้องเด้ บริเวณนี้ แล้วก็หม่องนี้เป็นตลาดนัดทุกวันพุธเด้ วันพุธก็สิมีตลาดนัดในบริเวณนี้ บริเวณใกล้ๆกับพญาเต่างอยนี่สิมีวันพุธ แต่ไผมาวันพุธนี่จะมีตลาดนัดวันพุธเด้ ทุกวันพุธบริเวณนี้ พญาเต่างอย บ้านเต่างอย แต่ผู้ข้าเว้าจานี่อยู่ทางเทิง ว่าไง อยู่ทางเทิงของพญาเต่างอย พญาเต่างอยใต้ลงไปอีกได้ นี่ก็ต้นไม้เขาเจ้าปลูกไว้คักงามได้นี่ ต้นจำปา ต้นจำปา อันนี้ต้นไม้อันทองคำพุ้นเด้นี่ ต้นไม้ทองคำแล้ว ต้นไม้อันนี้ผู้ข้าต้องตั้งชื่อให้ ยามมีใบเพิ่นก็สิบ่มีดอกใด ต้นไม้อันนี้ ยามเป็นดอกเพิ่นก็สิบ่เป็นใบ ว่าง่าย ยามเป็นดอกก็มีแต่ดอกเด้ ใบอันนี้ ใบบ่มี นี่ ต้นไม้ทองคำเพิ่นนี่ หน้านี้สิบ่มีดอกใด สิมีแต่ใบแบบนี้ล่ะ ยามมีใบเพิ่นก็มีแต่ดอก บางใบก็บ่มี นี่คือเป็นสถานที่ท่องเที่ยวของไทเต่างอยแล้ว บ้านเต่างอยแล้วนี่ ทิวทัศน์เวิ้งว้างได้ เวิ้งว้างแบบนี้ได้ ที่เวิ้งว้างในน้ำพุบ้านเต่างอย เช้าวันนี้พาเบิ่งน้ำพุบ้านเต่างอย แล้วก็พาเบิ่งควายกินหญ้าฝั่งพุ้นได้ ควายกินหญ้าฝั่งพุ้น ทางบ้านเต่างอยทางพุ้นนะ ทางพี้บ้านน้ำพุสามัคคีได้หม่องนี้ น้ำพุสามัคคี โอ้ น้ำพุนี่ก็กว้างประมาณไร่พุ้นเด้ ประมาณไร่หนึ่งพุ้นแหล้วนี่ ความกว้างนี่ จากฝั่งนี้ไปฝั่งพุ้นประมาณไร่หนึ่ง มันจะเต็มหมดแล้ว เบิ่งแล้วได้ นี่แหละน้ำพุบ้านเต่างอย อำเภอเต่างอยนะ มีงัวควายมากินหญ้าได้ หลายโตหลายโต